이 제품 뭐지? 침구 청소기를 찾고 계신가요? 이 제품은 에브리봇의 침구 로봇 청소기 X1인데 요 침구 속 먼지와 진드기로부터 해방될 수 있는 기회입니다. 흡입력은 무려 2600파스칼이나 되는 데이야 정말 강력하죠? 그뿐만 아니라 진동과 적외선 살균까지 제공해줘서 깨끗하게, 사용시간은 1시간으로 충분히 침구를 완벽하게 청소할 수 있어요. 먼지통도 투명 분리형이라 쉽게 확인하고 물 세척 가능한데요. 필터도 헤파로 알레르기 케어까지. 이거는 진짜 괜찮은데요? 바로 추천 갑니다.